ముందుగా బన్నీ పెట్టుకొని నూనె పోసి ఉల్లిపాయలు వేసుకొని కొద్దిగా వేగిన తర్వాత పసుపు సాల్ట్ వేసుకోవాలి. మగ్గిన తర్వాత బంగాళదుంపలు వేసుకుని కలుపుకోవాలి. కలుపుకున్న తర్వాత అల్లం వెల్లుల్లి పేస్ట్ వేసుకుని తిప్పుకున్న తర్వాత కారం వేసుకుని కలుపుకోవాలి. 3 స్పూన్లు కారం, కలుపుకున్నాక ధనియాలు జీలకర్ర పౌడర్, గరం మసాలా పౌడర్ వేసుకుని కలుపుకున్న తర్వాత మూత పెట్టుకుని మగ్గబెట్టుకోవాలి. అంతే రెడీ. అన్నంలోకైనా చపాతీలోకైనా టేస్టీగా ఉండే బంగాళదుంప మసాలా కర్రీ రెడీ.